노래? 무슨 노래를 듣고싶은데? 랄라바이? 나 옛날에 이거 불러준 적 있나? 우리 엄마가 나 진짜 애기 때 자장가 맨날 불러줬던 거 있거든요? 나 그때 애기 한 적 있는 거 같은데? 가사가 잘 기억이 안 나는데 뭐였지? 달나라 공주님 별나라 왕자님 별나라 왕자님 오늘은 그들의 축복스런 탄생의 날 뭐 이런 노래였어 아 있나? 나 이거 찾고싶어 혹시 이거 제목 알아요? 우리 엄마가 이거 맨날 불러줬거든 근데 엄마가 되게 나긋나긋하게 노래를 불러줬어 우리 엄마 노래 잘 불러줬어 우리 엄마 노래 잘 불러줬어 일곱 뭐야 우와 이거 깜짝 놀라서 이거 들어버렸다 뭐야 뭐야 누가 이거 가사 올려줬어 이건 몰라 그냥 모르겠다 이거 몰라 춤추어라 별들아 음이 멜로디가 기억이 안 난다 하여튼 이거 맞아 이거야 이거 아는 사람이 있다니까? 그래 이거 맞아 이거야 내가 이거 멜로디 내가 나중에 알아 올게 까먹었어 춤추는 별이라는 노래라고? 진짜? 내가 틀어볼 수가 없잖아 나중에 내가 한번 들어볼게 오오오오오 좋아 아 제목이 우주여행이라고? 아 진짜? 나는 그것도 모르고 자꾸 우주여행 우주여행 하길래 내가 아까 플래닛 얘기한건데 아 진짜? 미쳤다 이걸 어떻게 찾았지? 고마워 내가 한번 들어볼게 굿나온 curved 굿나잇 goat 나쁘 pads 감사합니다.